আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নালার পারো দাঁড়ানিত, বয়স রাসূলুল্লাহর 4 বৎসর কিংবা তো 5 বৎসর। রতন হিন্দি রাদিয়াল্লাহু তাআলা আনহু, এইন আছলা তাজির, ব্যবসায়ী, ব্যবসাত যাইতরা, যাইতা শামো, সিরিয়াত। যাইতে সময় যে রুট যেটা, রাস্তা যেটা ব্যবহার করইন, রাস্তাটা অইলো তাইফ দিয়া। যাইতে সময় দেখলা ছাগল পার অইয়া, নালা পার অইয়া যাইতরা। একজন একদম কম বয়সী, একজন খুব সুন্দর একজন বালক, খুব সুন্দর একজন বালক, নালা পার অইতা পারতরা না, নালার পারো দাঁড়ানিত। ভারতর মানুষ, আরবি ভাষা তান জানা নাই। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধারো গেলা, ইশারা দি জিকাইলা, পার অইতা নি? আল্লাহর হাবিবে মাথা মুবারক ঝারাইয়া হাঁ করইন। হযরতে রতন রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কান্দর মধ্যে তুলইন, তুলিয়া আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নালা পার করিয়া দেইন। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নালা পার করিয়া দেওয়ার পরে আল্লাহর হাবিবে দোয়া করইন, "আল্লায় তুমার হায়াতো বরকত দেউক, আল্লায় তুমার হায়াতো বরকত দেউক, আল্লায় তুমার হায়াতো বরকত দেউক।" অউ কথা আল্লাহর হাবিবে সাতবার কইছইন। রাসূলুল্লাহ সাতবার কইছইন। যে সময় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে চাওয়া অইছে মুজিজা দেখাইবার লাগিয়া চন্দ্ররে দুই টুমা করা অইতো, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চন্দ্ররে দুই টুমা করলা। যে সময় চন্দ্ররে দুই টুমা করলা, শুধু আরবর মানুষে দেখছে ইলা নায়, সমগ্র পৃথিবীবাসী মানুষ অকলে দেখছে, সমগ্র পৃথিবীবাসী মানুষ অকলে দেখছে। হযরতে রতন রাদিয়াল্লাহু তাআলা আনহু বয়স অইগেছে। তাজির অকল যারা আছলা, আরবি তাজির অকল, ব্যবসায়ী, ব্যবসায়ী মিল আছে নি না নাই? করিমগঞ্জর ব্যবসায়ী অকলর লগে শিলচরর ব্যবসায়ীরও মিল পাইবায়, গুয়াহাটির ব্যবসায়ী অকলরও মিল পাইবায়, ব্যবসায়ী ব্যবসায়ী একটা মিল আছে। আরবর ব্যবসায়ী অকল যে সময় সিন্ধো আইছইন, ভারতো আইছইন, হযরতে রতন রাদিয়াল্লাহু তাআলা আনহুর লগে মুলাকাত অইছে। হযরত রতনে জিকাইলা, "ও আরবর ব্যবসায়ী অকল, চান দুই টুমা অইছে, বউত মানুষরে আমি জিকাইছি, কেউ কুনু কারণ কইতে পারইন না, তুমরা জানো নি?" আরবর ব্যবসায়ী অকলে কইলা, "অয় জানি। আমরার মক্কাতুল মুকাররমার মধ্যে একজন মানুষ, নাম অইলো মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইন নবুয়তির দাওয়া করছইন, নবুয়তির প্রমাণ তান কাছে চাওয়া অইছলো, অউ তাইন চন্দ্ররে দুই টুমা করিয়া দেখাইন।" আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই মুজিজা ইখান দেখছইন, আবার কানে হুনছইন রাসূলুল্লাহর কথা। হুনিয়া হযরতে রতন রাদিয়াল্লাহু তাআলা আনহুয়ে কইছইন, "আবার ব্যবসাত যাইতাম।" আবার ব্যবসাত গেছইন আরবো। গিয়া চাইছইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে মিলতা। এই সময় হযরত রতন রাদিয়াল্লাহু তাআলা আনহুর বয়স অইগেছে প্রায় 70-র উপরে, কেউ কেউ কইছইন 100-র উপরে। মাত বুঝা যার নি? প্রায় কেউ কেউ কইছইন 70, কেউ কেউ কইছইন 100-র উপরে। ব্যবসাত গেছইন। যাওয়ার পরে মক্কাতুল মুকাররমার মধ্যে যাইন, গিয়া মক্কার মানুষ অকলরে জিকাইন, "ও মক্কার মানুষ অকল, তুমাতানর মধ্যে যে মানুষ যাইন চন্দ্ররে দুই টুমা করছলা মুহাম্মদুর রাসূলুল্লাহ, এনর লগে মিলতাম চাই।" মক্কাবাসী মানুষ অকলে জানাইলো, তাইন এখন মক্কা শরীফর মধ্যে থাকইন না, তাইন থাকইন এখন মদিনাতুল মুনাওয়ারাত। হযরতে রতন রাদিয়াল্লাহু তাআলা আনহু আবার রওয়ানা দেইন মদিনাতুল মুনাওয়ারার দিকে। মদিনাতুল মুনাওয়ারার দিকে যে সময় রওয়ানা দেইন, যাইন, গিয়া পৌঁছিলা মদিনায় মুনাওয়ারাত। মদিনায় মুনাওয়ারার পৌঁছিয়া মসজিদে নববীত যাইন, যাওয়ার পরে দেখইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীত সাহাবায়ে কেরাম অকল লইয়া বওয়াত। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হযরতে রতন রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিবর কিনারো যাইন, গিয়া কইন, "আমি আরব থাকিয়া আইছি না, আমি আইছি হিন্দ থাকিয়া। আমি আপনার চন্দ্রটারে দুই টুমা করা, দুই টুমা করা আমি দেখছি, আপনার চন্দ্ররে দুই টুমা করা আমি দেখছি। আপনে আরবর মানুষ অকলরে দেখাইছইন, আমারে অলা কিচ্ছু আপনে কউক্কা।" আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইন, "রতন, আপনারে আমি কি কইতাম, আপনার লাগি আমি আগে দোয়া করিলাইছি, আপনার লাগি দোয়া আমি আগে করিলাইছি।" হযরতে রতন চিন্তিত অইলা, জানে আজকে আমি প্রথম দেখি, এইন কইন আবার আমার লাগি দোয়া করছইন। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ও রতন, ভুলি গেলায়নি, অত জলদি আপনে আমারে কান্দো করিয়া নালা পার করিয়া দিছলায়।" হযরতে রতন রাদিয়াল্লাহু তাআলা আনহুয়ে লগে লগে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাত মুবারক ধরিয়া পড়ইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।